안녕하세요, 꿀팁입니다. 구독과 좋아요 부탁드립니다. 지금 제가 당구장에 와 있는데 당구장에 지금 전에 CCTV 설치하고 난 다음에 CCTV를 다 끊어놓고 나가셨네요. 그래서 지금 전원이 없어서 이거를 CCTV 전원을 살릴 수 있게 제가 지금 연결 작업을 보여드릴 거예요. 이걸 보시게 되면은 각 채널로 가는 영상 케이블이 있고 전원으로 가는 선로가 있는데, 지금 전원을 없기 때문에 전원을 하기 위해서 제가 이 어댑터를 구매했어요. 이 어댑터는 일반적으로 카메라는 12V를 사용하는데 한 개당 1A를 먹는다고 가정하에 지금 5A여서 이 하나로 4개를 쓸 수 있어요. 그런데 가장 중요한 것은 4개를 쓰기 위해서는 그런 분배하는 선로가 있으면 더 유용하게 할 수 있어요. 개인 일일이 만들 수도 있지만 이렇게 사용해서 연결시키면 되는데, 이 작업을 하기 위해서 제가 지금 영상을 보여드릴게요. 현재 지금 이건 필요 없기 때문에 저는 일일이 다 잘라서 작업을 하겠습니다.
여기는 아산의 모 당구장인데요. 지금 천장에 지금 카메라가 보이고 있습니다. 그리고 지금 제가 작업을 다 완료해서 지금 화면에 지금 영상이 잘 보이고 있습니다. 오늘 제가 카메라의 전원이 끊어져 있는 경우 카메라 전원을 어떻게 연결하는지 보여드렸고요. 이상 영상을 마치겠습니다.